شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް ލިބޭ އެންމެ އަގުބޮޑު އެއްޗަކީ އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ވަގުތުތައް. މުދަލާ ފައިސާއަށްވުރެ ވަގުތުގެ އަގު ބޮޑުވެގެންވޭ. އެހެނީ، މުދަލާ ފައިސާއަކީ ތިމާޔަށް ހޯދިދާނެ އެއްޗެއް. ނަމަވެސް، ކަމެއްގަ ތިމާ ހޭދަކުރާ ވަގުތުތަކަކީ އަނބުރާ ލިބޭނެ ވަގުތުތަކެއް ނޫން. އެންމެ ހިނދުކޮޅެއްވެސް ފައިސާއަކަށް ނުވަތަ މުދަލަކަށް ގަނެލެވޭނެ ވަގުތުކޮޅެއް ނެތް، ފާއިތުވެގެން ދިޔުމަށް ފަހުގައި. އެހެންވެ، ދުނިޔެ ދޫކުރުމުގެ ވަގުތު އައިސް ޖެހުމުން ކޮންމެ މީހަކުވެސް އެންމެ ބޮޑަށް ހިތާމަކުރާ ކަމަކީ، ދުނިޔޭގަ އޭނާޔަށް ހޭދަކުރެވުނު ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފިފާ ނުވާތީވެ. ވަގުތުގެ މުހިއްމުކަމަށް އަޅުގަނޑުމެން ބަލާލާ ހިނދުގަ، ކީރިތި ޤުރުއާންގެ އެތައް އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެކި ވަޤުތު ގަންދެއްވާ ހުވާ ވަޙީ ކުރައްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްޗެއް ގަންދެއްވާ ހުވާ ވަޙީ ކުރައްވައިފިނަމަ، އޭގެން އަޅުގަނޑުމެންނަށް ލިބޭ ދަރުސަކީ، އެ އެއްޗެއްގެ މުހިއްމުކަމާ، އޭގެ މަންފާ އިންސާނުންނަށް ބޮޑުވެގެން ވާކަން. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާންގަ ވަޙީ ކުރައްވާފަވޭ، والفجر، ފަޖުރުގެ ވަގުތު ގަންދެއްވަމޭ، وليال عشر، އަދި 10 ރޭ ގަންދެއްވަމޭ. ތަފްސީރު ޢިލްމުވެރިން ވިދާޅުވަނީ މިތާގަ އެ ވަކިން ބަޔާންކުރެއްވި 10 ރެޔަކީ ޙައްޖު މަހުގެ އެންމެ ފުރަތަމަ 10 ރޭ ކަމުގަ. އެހެންވީމަ، ފަޖުރުގެ ވަގުތަކީ ވަރަށް މުހިއްމު ވަގުތެއް. ފަޖުރުގެ ވަގުތުގެ މުހިއްމުކަމުގެ ވާހަކަ ދައްކާ ހިނދުގަ، އެ ވަގުތަކީ ފަތިސް ނަމާދުގެ ވަގުތު. ހަމަ އެފަދައިން އެ ވަގުތަކީ ފަރުޟު ރޯދަ ފެށުމުގެ ވަގުތު. އާދެ، ރޯދައިގެ އަޅުކަން ފަރުޟު ރޯދައެއް ވެސް، ސުންނަތް ރޯދައެއް ވިޔަސް، ރޯދައިގެ އަލިކަން ފެށެނީ ފަޖުރު ޞާދިޤުގެ އަލިކަން ފާޅުވާ ވަގުތުން ފަށައިގެން. ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޟުޙާ ވަގުތު ގަންދެއްވާ ހުވާ ވަޙީ ކުރައްވާފަ. އެކަލާނގެ ވަޙީ ކުރަނީ والضحى، ޟުޙާ ވަގުތު ގަންދެއްވަމޭ. އާދެ، އިރު ލޮންސޭގެ މިންވަރަށް އެރުމަށްފަހުގަ އަޅުގަނޑުމެން ކޮށްއުޅޭ ޟުޙާ ނަމާދަށް އެ ނަން ދެވުނީ، އެއީ ޟުޙާގެ ވަގުތުގަ ކުރެވޭ ނަމާދެއްވީމަ. ޟުޙާގެ މާނައަކީ ހެނދުނު. އެހެންވެ ﷲ ތަޢާލާ މިވަނީ ހެނދުނުގެ ވަގުތު ގަންދެއްވާ ހުވާ ވަޙީ ކުރައްވާފަ. އާދެ، ވަގުތުގެ މުހިއްމުކަމަށް ބަލާ ހިނދުގަ ދިރިއުޅުމުގެ މަސައްކަތް ކުރަން އެންމެ މުހިއްމު އެއް ވަގުތަކީ ހެނދުނު ފަތިހާ މަސައްކަތް ކުރުން. ކިޔަވާ ކުއްޖަކަށް ތަޢުލީމް ޙާޞިލް ކުރުމަށް، ފިލާވަޅު ދަސްކުރުމަށް އެންމެ މުހިއްމު ވަގުތަކީ ހެނދުނު ފަތިހާ ފިލާވަޅު ދަސްކުރުން. އެހެންކަމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގަ ބަރަކާތް ލެވިގެންވޭ ހެނދުނު ފަތިހާ ކުރާ ކަންކަމުގަ. އެހެންވީމަ ކޮންމެ ކަމެއް ކުރި ކަމުގައި ވީނަމަވެސް، ހެނދުނުގެ ވަގުތު، ފަތިހުގެ ވަގުތު އެ ކުރާ ޢަމަލުތަކަކީ އެއީ ތިމާ އެކަމުގަ ތިމާގެ އެންމެ ވަރުގަދަ ޖޯޝާ ފޯރިއާ ހިތްވަރުގަ މަސައްކަތް ކުރެވޭ ވަގުތު. އަޅުކަން އަދާކުރި ކަމުގައި ނަމަވެސް، އަދި ދިރިއުޅުމަށް ކުރޭ މަސައްކަތެއް ކަމުގައި ނަމަވެސް، ހެނދުނުގެ ވަގުތަކީ އެއީ އެންމެ ތާޒާކަމާއެކު، އެންމެ ހިތްވަރާއެކު މަސައްކަތް ކުރެވޭ ވަގުތު. ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާންގަ ވަނީ ރޭގަނޑުގެ ވަގުތު ގަންދެއްވާ އެތައް އާޔަތެއް ވަޙީ ކުރައްވާފަ. والضحى، އެއަށްފަހުގަ ވަޙީ ކުރަނީ والليل إذا سجى. ރޭގަނޑުގެ އަނދިރިކަން ގަދަވެ ގަންނަ ވަގުތު އެ އަނދިރިކަން ގަންދެއްވާ ވަޙީ ކުރައްވަމޭ. އާދެ، ރޭގަނޑުގެ ވަގުތަށް ބަލާ ހިނދުގަ، ރޭގަނޑުގެ ވަގުތަކީ ދަމު ނަމާދު ކުރުމުގެ ވަގުތު. ރޭގަނޑުގެ ފަހު ތިންބައިކުޅަ އެއްބަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގެ އުޑަށް ތަޖައްލީވެ ވޮޑިގަންނަވާ ވަގުތު. އެވަގުތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންނާ މުޚާޠަބް ކުރައްވާ، ވަޙީ ކުރައްވާ ވަގުތު. ތިޔަބައިމީހުންގެ ތެރެއިން ތިމަން ﷲ އަށް ދުޢާ ކުރަނީ ކޮން ބައެއް ހެއްޔޭ؟ އެ މީހެއްގެ ދުޢާ އިޖާބަ ކޮށްދެއްވާނަމޭ. ތިޔަބައިމީހުންގެ ތެރެއިން ތިމަން ﷲ އަށް ފާފަ ފުއްސެވުން އެދި ދުޢާ ކުރަނީ ކޮންބައެއް ހެއްޔޭ؟ އެމީހަކަށް ފާފަ ފުއްސަވާ ދެއްވާނަމޭ. ތިޔަބައިމީހުންގެ ތެރެއިން ތިމަން ﷲ އަށް ކަމަކު އެދެނީ ކޮން ފަރާތެއް ހެއްޔޭ؟ އެމީހެއްގެ އެ މުހުތާޖެއް ފުއްދަވާ ދެއްވާނަމޭ. އަދި ރޭގަނޑުގެ ފަހު ތިންބައިކުޅަ އެއްބަޔަކީ ކޮންމެ ރެއެއްގެވެސް އެންމެ މާތްވެގެންވާ ރޭތައް. އެ ވަގުތުތަކަކީ ރޭގަނޑުގެ އަނދިރިކަން ގަދަވެގެންވާ ވަގުތު. އެހެންވީމަ ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، "والليل إذا يغشى." ރޭގަނޑު އަނދިރިކަމުން ފޮރުވިގެންދާ ވަގުތެއް. ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޢަޞުރު ވަގުތު ގަންދެއްވާ ވަޙީ ކުރައްވާފަ، "والعصر." މިތާގަ العصر ގެ މާނަޔަކީ ޒަމާން. ޒަމާން ނުވަތަ ވަގުތު ގަންދެއްވާ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "إن الإنسان لفي خسر." އިންސާނާ ވަނީ ގެއްލެނިކަމާ ހަލާކެއްގެ ތެރޭގައި. އާދެ، ވަގުތު ގަންދެއްވާ ﷲ ތަޢާލާ މިއަންގަނީ އިންސާނާ ވަނީ ގެއްލުމާ ހަލާކުގެ ތެރޭގަކަން. އޭގެން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ނުހިފައިފި މީހާޔަކީ ހަމަ ހަގީގަތުގަ ވެސް އަބާއްޖަވެރިއެއްކަން. އެ ގެއްލެނިކަމާ ހަލާކުގެ ތެރެއިން މިންޖުވާ ބަޔަކީ ކޮބާކަން މި ސޫރަތުގަ ބަޔާން ކުރައްވަނީ، "إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر." އެއީ އީމާންވެ، އެއްބަޔަކު އަނެއްބަޔަކަށް ޙައްޤުގެ މަގަށް ގޮވާލާ މީހުންނާ ކެތްތެރިވުމަށް އެއްބަޔަކު އަނެއްބަޔަކަށް ގޮވާލާ މީހުން ފިޔަވާ އެނޫން މީހުންނޭ. އޭގެ މާނަޔަކީ އީމާންވެ، އެއްބަޔަކު އަނެއްބަޔަކަށް ހެޔޮ ޢަމަލު ކުރުމަށް ގޮވާލާ މީހުންނަކީ ގެއްލެނިވެގެން އަބާއްޖަވެރިވެގެންވާ ބައެއް ނޫން. އެނޫން އެންމެން ތަކުންނަކީ ދުނިޔޭގައި އެމީހުންނަކީ ކިތަންމެ މަޝްހޫރު ބައެއްކަމުގައި ވިޔަސް، ދުނިޔޭގައި އެމީހުންނަކީ ކިތަންމެ ހުނަރުވެރި ބައެއްކަމުގައި ވިޔަސް، ދުނިޔޭގައި އެމީހުންނަކީ މީސްތަކުންގެ ލޯބި ކިތަންމެ ބޮޑަށް ލިބިފައިވާ ބައެއްކަމުގައި ވީ ނަމަވެސް، އެމީހުންނަކީ އީމާންވި ބައެއްކަމުގައި ނުވާނަމަ، އަދި ޙައްޤުގެ މަގަށް އެކަކު އަނެކަކަށް ގޮވާލާ ބައެއްކަމުގައި ނުވާނަމަ، އަދި އެއްބަޔަކު އަނެއްބަޔަކަށް ކެތްތެރިވުމަށް ގޮވާލާ ބައެއްކަމުގައި ނުވާނަމަ، އެ އެންމެންނަކީ ވެސް ގެއްލެނިވެގެންވާ މީހުން. އާޚިރަތުގަ އެމީހުންގެ އަބާއްޖަވެރިކަން ބޮޑުވެގެންވާ މީހުން. ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، "يا ابن آدم إنما أنت أيام إذا ذهب يوم ذهب بعضك." އޭ އާދަމްގެ ދަރިޔާއޭ، ތިބާޔަކީ ތިބާގެ ދުވަސްތަކެއް. އިންސާނާޔަކީ ދުވަސްތަކެކޭ. އެއްވެސް ޝައްކެއް ނެތް، އިންސާނާގެ މި ޙަޔާތުގަ ހޭދަކުރާ ވަގުތުތަކުގެ ސަބަބުން އޭނާޔަށް އާޚިރަތުގެ ބާއްޖަވެރިކަމާ ހަމަޔަށް ދެވެނީވެސް. އެ ވަގުތުތައް ނަގާލާ ކަމުގަ ވާނަމަ، އާޚިރަތުގެ އަބާއްޖަވެރިޔަކަށް ވަނީވެސް އޭނާޔަށް އެ ވަގުތުތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ނުހިފޭތީވެ. އެހެންވެ އިންސާނާޔަކީ އޭނާގެ ވަގުތުތައް ޙަޤީޤަތުގަ. އެފަދައިން ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، އޭގެން ބައެއް ގޮއްސިނަމަ އެދަނީ ތިމާގެ ގައިން ބައެއް އުނިވެގެންނޭ. އަދި އަޅުގަނޑުމެން ދިރިއުޅުމަށް ލިބިފަ މިވާ ވަގުތުތައް ތެރެއިން ދުވަހެއް ދިޔަ ވަރަކަށް އަޅުގަނޑުމެންގެ ޙަޔާތުން ބައެއް މަދުވެގެން މިދަނީ. ގަޑިން ހިނގާ ކޮންމެ މިނެޓަކަށް، ކޮންމެ ސިކުންތެއް ވެސް އަޅުގަނޑުމެން ގާތް ކުރަމުންދަނީ އަޅުގަނޑުމެންގެ އަޖަލާ. ކޮންމެ މީހަކުވެސް އަދި ދިރިހުރި ކޮންމެ އެއްޗެއްވެސް ދުނިޔެ ދޫކުރާނެ ކަމީ ﷲ ތަޢާލާ ހުރިހާ އެންމެންގެ މައްޗަށް ލައްވާފަވާ އެންމެ ބޮޑު ޙަޤީޤަތް. އެހެންވީމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަނީ، "نعمتان مغبون فيهما كثير من الناس." މީސްތަކުންގެ ތެރެއިން ގިނަ ބަޔަކު އެ ދެ ނިޢުމަތަކަށް ޣާފިލްވެފަވާ، އެ ދެ ނިޢުމަތެއްގެ ބޭނުން ފުރިހަމަ ނުހިފާ ދެ ނިޢުމަތަކީ އެއީ الصحة والفراغ. ރަނގަޅު ޞިއްޙަތަކާ އަދި ހުސްވަގުތެއް. އެހެންވީމާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ބަޔާންކޮށްދެއްވަނީ، އެ ހުސްވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް. އަދި ހަމަ އެފަދައިން ޤިޔާމަތް ދުވަހުގަ އެންމެ ފުރަތަމައިނުން މި ތިމާޔާ ސުވާލު ކުރެވެނީ ތިމާގެ އުމުރުގެ ވަގުތުތައް ހޭދަ ކުރި ގޮތުގެ ސުވާލު. قال رسول الله صلى الله عليه وسلم، ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، "لا تزول قدما عبد يوم القيامة." އަޅެއްގެ ދެފައި ޤިޔާމަތްދުވަހު ހުރިތަނުން ގުޑުވާވެސް ނުލެވޭނެ، "حتى يسأل عن عمره فيما أفناه." އޭނަގެ ޢުމުރު އޭނަ ހޭދަކޮށްލީ ކޮންކަމެއްގައިތޯ ސުވާލު ނުކުރެވި. "وعن عمله فيما فعل." އަދި އޭނަ އެ ޢުމުރުގަ އޭނަ ކުރީ ކޮން ކަމެއްތޯ ސުވާލު ނުކުރެވި. "وعن ماله من أين اكتسبه وفيما أنفقه." އަދި އޭނަގެ މުދަލާ ބެހޭ ގޮތުން ކޮން ތާކުންތޯ އޭނަ އެ މުދާ ހޯދީ، އަދި އެ މުދާ އޭނަ ހޭދަކުރީ ކޮން ކަމެއްގައިތޯ. وعن جسمه فيما أبلاه. އަދި އޭނާގެ ހަށިގަނޑާ ބެހޭ ގޮތުން، އޭނާގެ ހަށިގަނޑު ބޭނުންކޮށް، ހަށިގަނޑުގެ ދުޅަހެޔޮކަން ހޭދަކޮށްލީ ކޮން ކަމެއްގައިތޯ ސުވާލު ނުކުރެވި، އެއްވެސް މީހެއްގެ ފައި ހުރިތަނުން ގުޑުވާވެސް ނުލާނެ. އެހެން އެބައި ޤިޔާމަތް ދުވަހުގަ އޭނާގެ މައްޗަށް އެ ސުވާލު ކުރެވުމަށްފަހުގަ ނޫނިއްޔާމުން އޭނާ ދާން އޮތް ތަން ސުވަރުގެ އަދި ނަރަކަ ކަނޑައެޅުމެއް ނުވޭ. އެހެންވީމާ، ކޮންމެ މީހަކުވެސް މި ދުނިޔެ ދޫކުރާ ހިނދުގަ އެންމެ ބޮޑަށް ހިތާމަކުރާނެ ކަމަކީ، އޭނާޔަށް ދޫކޮށްލީފައިވާ، ނަގާލީފައިވާ ވަގުތުތަކުގެ ހިތާމަ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، اغتنم خمسا قبل خمس. ފަސް ކަމެއް އައިސް ލައިގަތުމުގެ ކުރިން ފަސް ކަމެއްގެ ފައިދާ ހެޔޮގޮތުގަ ލިބިގަންނާށޭ. ފުރަތަމަ ކަމަކީ، شبابك قبل هرمك. ތިބާ މުސްކުޅިވުމުގެ ކުރިން ޒުވާންކަމުގެ ފައިދާ ހެޔޮގޮތުގަ ބޭނުން ކުރާށޭ. وصحتك قبل سقمك. ތިބާ ބަލިވުމުގެ ކުރިން ތިބާގެ ދުޅަހެޔޮކަމާ ޞިއްޙަތުގެ ފައިދާ ހެޔޮގޮތުގަ ހިފާށޭ. وغناك قبل فقرك. ތިބާ ފަޤީރުވުމުގެ ކުރިން، ތިބާގެ އަތްމަތި ދަތިވުމުގެ ކުރިން، ތިބާގެ ތަނަވަސްކަމުގެ ފައިދާ ހެޔޮގޮތުގަ ހިފާށޭ. وفراغك قبل شغلك. ތިބާޔަށް މަސައްކަތް ގިނަވެ، ހޭބޯ ނާރާ ކަންކަމުގަ މަޝްޣޫލުވުމުގެ ކުރިން ތިބާގެ ހުސްވަގުތުގެ ފައިދާ ހެޔޮގޮތުގަ ހިފާށޭ. وحياتك قبل موتك. ތިބާ މަރުވުމުގެ ކުރިން ތިބާ ދިރިހުރުމުގެ ފައިދާ ހެޔޮގޮތުގަ ހިފާށޭ. އެހެންވީމާ، އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ، އަޅުގަނޑުމެންގެ ޙަޔާތުގެ މި ހުރިހާ ވަގުތެއް، ޒުވާންކަމުގެ ވަގުތާ، ހެޔޮ ޞިއްޙަތުގަ ތިމާ ދިރިއުޅެން ލިބޭ ވަގުތާ، ތިމާގެ އަތްމަތި ތަނަވަސްވެފައިވާ ވަގުތުތަކާ، އަދި ތިމާޔަށް ލިބިފައިވާ ހުސްވަގުތުތަކާ، ދިރިއުޅުމުގެ އާންމުކޮށް ހުރިހާ ވަގުތެއްގެ ބޭނުން ހެޔޮގޮތުގަ ހިފަން ޖެހޭކަން. ވަކިން ޚާއްޞަކޮށް، ރަމަޟާން މަހުގެ މި މާތް މައްސަރުގެ ވަގުތުތައް އަޅުގަނޑުމެން ދުވާލު ރޯދައިގެ އަޅުކަން އަދާކުރަމުންދާ ހިނދު، އަދި ރޭގަނޑު ރޭއަޅުކަމުގަ ވަގުތު ހޭދަކުރަމުންދާ ހިނދު، އެންމެ ހެޔޮގޮތުގަ އަޅުގަނޑުމެން ވަގުތު ހޭދަކުރަން ޖެހޭ އެބަ. ރަމަޟާން މަހުގެ ވަގުތުތައް އަޅުގަނޑުމެންނަށް ލިބިފަ މިވަނީ އަޅުކަން ކުރުމުގެ ރަނގަޅު ފުރުޞަތެއްގެ ގޮތުގަ. އެހެންވީމަ ވަގުތުތަކުގެ ބޭނުން ކުރަން ނޭނގިގެން، ފޫހިވެގެން، ކުރާނެ ކަމެއް ނެތިގެން އުޅުމަކީ އެއްވެސް މުސްލިމަކަށް ލާއިޤު ކަމެއް ނޫން، އެކަށީގެންވާ ކަމެއް ނޫން. ތިމާގެ ރޯދަޔަށް ތިމާ އެ ވަގުތުތައް ފުރާލާ ދިރިއުޅުމުގަ މުނިފޫހިފިލުވާނެ ކަންތައްތަކާ، ދެންވެސް އެނޫންހާ ކަމެއް ކޮށްފަ ތިމާގެ އަޅުކަމަށް އެނބުރި ރުޖޫޢަ ނުވެވި ޙަޔާތް ދޫކޮށްލެވިއްޖެނަމަ، އޭނާ ހިތާމަ ކުރަމުން ދާނެ. އަޅުގަނޑު ކުރިން އިޝާރާތް ކުރި ފަދައިން، މަރުމަތީގަ ކޮންމެ މީހަކުވެސް އެންމެ ބޮޑަށް ކުރާ ހިތާމަޔަކީ، ދިރިއުޅުމުގެ ވަގުތުތައް ތެރެއިން އެ ވަގުތުތައް ބޭކާރު ގޮތުގަ ނަގާލެވިފަ ވަގުތުތައް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، حتى إذا جاء أحدهم الموت قال رب ارجعون. އޭގެ ތެރެއިން މީހެއްގެ ގާތަށް މަރު އަތުވެއްޖެނަމަ އޭނަ ބުނާނެ، އޭ އަޅުގެ ވެރި ރަސްކަލާކޮ، އަޅާ އަދި ލަސްކޮށްލަ ދެއްވާނދޭވެ. މި މަރު ވިޔަ ނުދީ ދުނިޔޭގަ ލަހައްޓަވާނދޭވެ. އެއީ ކީއްވެގެންތޯ؟ އެ ކީއްވެގެން ކަން ވެސް ﷲ ތަޢާލާ ބަޔާން ކުރައްވަނީ، لعلي أعمل صالحا فيما تركت. ތިމާޔަށް ދޫކޮށްލެވުނު ދުވަސްތައް، ފާއިތުވެދިޔަ ދުވަސްތަކުގަ ނުކުރެވިހުރި ހެޔޮ ޢަމަލުތައް ކުރުމަށްޓަކައި. އަދި އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް ހެޔޮ ޢަމަލު ކުރަން ބޭނުންވޭ. ނަމަވެސް ބައެއް މީހުން ހެޔޮ ޢަމަލު ކުރުން ފަސްކޮށްލެވޭތަން އެބައާދޭ. އަޅުގަނޑުގެ ނަޞޭޙަތަކީ، އަޅުގަނޑުމެންނަށް މާދަމާވެސް މަރު ބައްދަލު ވެދާނެ ކަމަށް ހަނދާންކޮށް، ހެޔޮ ޢަމަލު ކުރުން ފަސްކޮށް ނުލުމަށް. އެއްވެސް ހެޔޮކަމެއް އަޅުގަނޑުމެންނަށް އޭގެ ވަގުތު ނަގާލުމަށްފަހު، ދެން އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމުގެ ޔަގީންކަން އެއްވެސް މީހަކަށް ނޯންނާނެ. އެހެންކަމުން، ރަމަޟާން މަހުގެ މި ބަރަކާތްތެރި މައްސަރުގެ ދުވާލުގެ ވަގުތުތަކާ އަދި ރޭގަނޑުގެ ވަގުތުތައް އެންމެ ހެޔޮގޮތުގަ އަޅުކަމުގަޔާ، ދުޢާކުރުމުގަޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރުމަށް ހޭދަކޮށްލުމަށް ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތް ކުރަމުން މިއަދުގެ ޕްރޮގްރާމް ވެސް ނިންމާލާނަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته. شهر.